강릉엔 오늘 처음으로 눈이 조금 내려서 쌓였네요. 여기 소문에 보면 죽은 애들이 이렇게 보이죠? 이걸 빼내려고 하다가 못 빼낸 것 같아요. 이게 각도가 뒤로 기었나? 자, 요런 경우, 자, 여기 지금 보면 각도가 살짝 왼쪽으로 기운 것 같죠, 그죠? 이쪽으로 살짝 놓는다고 놓은 게 그렇죠. 자, 이런 경우는 이제 벌통이 좀 놓여진 각도가 좀 안 좋아요. 이쪽으로 살짝 기울어져야 됩니다. 자, 이런 경우에는 이런 거 밑에 바닥에 공굴 만한 거, 잠깐만요. 벌통에다가 공가도 되고, 요 밑에다가 무거워.